할렐루야. 오늘 예배 자리에 나오신 모든 성도님들을 주님의 이름으로 축복하며 환영합니다. ハレルヤ、今日礼拝の場に進めてこられた信徒の皆さんお一人お一人を主の愛を持って心から歓迎いたします。 오늘 이 시간 우리의 모든 길을 인도하시는 주님 앞에 나아가기를 소망합니다. 今日今私のすべての道を導かれる主の御前に賛美を持って進めていきましょう。 나의 갈 길 다가도록 다 함께 고백하시겠습니다. 나의 갈 길 다가도록 예수 인도하시니 내 주 안에 있는 그는 어찌 의심하리요. 믿음으로 사는 자는 하늘 위로 받겠네. 무슨 일을 만나든지 만사 형통하리라. 무슨 일을 만나든지 만사 형통하리. 나의 갈 길 다가도록 예수 인도하시니 어려운 일 당할 때도 족한 은혜 주시네. 나는 심히 고단하고 영혼 매우 가라나. 나의 앞에 반석에서 샘물 나게 하시네. 나의 앞에 반석에서 샘물 나게 하시. 이카니 미친 이태르 매금이 나를까야. 약속 그시마세르 이에니카에라바 와가타마 와우타와 지카라노 카기리 키미니마 모라레데 교만의 기능도 키미니마 모라레데 교만의 기 영영 부르 나의 찬송 예수 인도하셨네. 영영 부르 나의 찬송 예수 인도하셔. 예수 어린 양 정의한 일을. 예수 어린 양 정의한 일을. 약할 때 강함 되시네. 나의 보배가 되신 주 나의 모든 것. 주 안에 있는 보물을 나는 포기할 수 없네. 주 나의 모든 예수 어린 양. 예수 어린 양 정비한 일을.
우리의 모든 길을 인도하여 주시는 하나님 아버지 감사합니다. 私のすべての道を導かれる父なる神様、感謝をいたします。 광야에서도 구름 기둥과 불 기둥으로 인도하셨던 주님 앞에 영광과 찬송을 올려드립니다. 荒野の中にあっても、雲の柱、火の柱に導かれる主の前に栄光と賛美を捧げます。 우리의 가는 길이 때로는 광야와 같을지라도 인내하게 하여 주시옵시고 私たちの行く道が時には荒野のようであったとしても忍耐させてくださり 멀리 돌아가는 길 같을지라도 주님의 인도하심을 따라가는 자들이 될 수 있도록 주여 붙잡아 주시옵소서. 遠回りの道であったとしても主の導きに従うものとならせてください。 회개하라 천국이 가까이 왔느니라 말씀하셨던 주님. 悔い改めなさい。天国が近づいたとおっしゃった主よ。 이 시간 참으로 회개하는 마음을 가지고 주님 앞에 나아가오니 この時間、本当の誠の悔い改める心を持って主の前に進んでいきますので 세상의 모든 죄악들로부터 우리의 몸과 마음을 지켜주시옵시고 世の中のすべての罪と悪から私たちの体と心を守ってくださり 참된 구원의 기쁨, 천국의 기쁨을 누리는 자들이 될 수 있도록 도와주시옵소서. 誠の救いの喜び、神の国の喜びを味わうものとなることができますよう助けてください。 주님 이제 곧 다음 세대 여름 행사가 시작됩니다. 今週から次の世代の夏の働きが、行事が始まります。 준비부터 마무리까지 주님께서 하나하나 인도하여 주시옵시고 準備の段階から主が一つ一つを導いてくださって、 그 모든 과정을 통하여서 우리의 다음 세대들이 바로 서게 하여 주시옵소서. そのすべての中に私たちの次世代が正しく主の御前に立たされていくことができますように。 부모와 자녀와의 관계가 회복되게 하여 주시옵시고 また親と子の関係が回復されるようにしてくださって、 형제와 자매의 관계가 회복되게 하여 주셔서 兄弟と姉妹の関係が回復されるようにしてくださって、 온 가족이 주님의 사랑 안에서 하나 될 수 있도록 주여 그 시간을 통하여서 역사하여 주시옵소서. 家族全員が主の愛の中で一つとなるそのような時間として主の御前に御業をなしてください。 성령의 인도하심을 따라 이제 예배의 자리로 나아갑니다. 聖霊の導きに従って主の御前に進み出ています。 오늘 선포되어지는 말씀 가운데 성령의 충만한 기름 부으심을 허락하여 주시옵시고 今日宣言される御言葉の中に聖霊の満たしの油を注いでくださって、 말씀을 듣는 우리 한 사람 한 사람이 그리스도의 한 몸 된 교회를 이루어 나가는 자들이 되도록 인도하여 주시옵소서. 御言葉を聞く私一人一人がイエス・キリストの体として教会を成していくものとならせてください。 이 모든 말씀 우리 주 예수 그리스도의 이름으로 기도드렸습니다. このすべての祈り、願い、感謝を私の救い主、主イエス・キリストの皆によってお祈りをいたします。 아멘. 할렐루야. 모든 성도님들을 주님의 이름으로 환영합니다. ハレルヤ、すべての信徒お一人お一人を主の愛をもって心から祝福し歓迎いたします。 이 시간 서로 함께 축복하며 나아가도록 하겠습니다. 手を差し伸べてお互いを祝福してまいりましょう。 해와神の栄華があなたにあるように平和神の栄華があなたに満ち溢れますように 하나님의 평강이 가득하기를 そ 축복합니다. の平安を心から祈ります。 광고 말씀 드리겠습니다. お知らせをいたします。 이번 주일 오후 4시부터 청년부 온라인 연합 집회 블레싱 재팬이 3층 예배당에서 열립니다. 저희 교회 오사카 온누리 교회 유튜브 채널로도 누구든지 참여하실 수 있습니다. 明日7月18日午後4時より青年部オンライン連合集会、日本ビジョン協会韓国オヌルヨシュア青年部ソウル日本語礼拝部が3回礼拝堂で行われます。また、協会ホームページ、大阪オヌル協会 YouTube チャンネルからどなたでも参加することができます。
7월 22일 목요일부터 7월 23일 금요일 오후 2시부터 5시까지 바프스 고학년 바이블 캠프가 교회에서 열립니다. 이번에는 부모 자녀가 함께하는 프로그램이므로 부모님들의 적극적인 참여를 부탁드립니다. 7月22日木曜日から7月23日2日間にかけて午後2時から5時までパプス高学年バイブルアドベンチャーが教会で行われます。今回は親子で参加型のプログラムとなっておりますので、親御さんの積極的なご参加をお願いいたします。 성경 읽어지는 일본어 구약 통독학교가 7월 28일 수요일부터 매주 수요일 저녁 7시 30분부터 9시까지 총 13회에 걸쳐서 3층 예배당 또한 온라인 줌으로 열리게 됩니다. 회비는 무료이며 교재는 사무실에서 구입이 가능하십니다. 신청을 원하시는 분들은 교회 사무실로 연락을 부탁드립니다. 聖書が読めてくる旧約通読学校日本語が7月28日から毎週水曜日夜7時30分から9時全13回にわたって、実施されます。3回礼拝堂において行われ、またオンラインズームでも同時に受講が可能となっております。会費は無料となっておりますが、教材は事務所の方で購入することができます。受講申請される方は教会事務所の方までお申し込みください。 생명의 삶 8월호가 발간되었습니다. 8월 본문 말씀은 빌레몬서와 사사기 말씀입니다. 날마다 말씀으로 주님과 함께 동행하시기를 바랍니다. リビングライブ8月号が発刊されました。8月の本文はピレモンへの手紙、詩式となっております。新しい月も主の御言葉によって主と共に歩む皆さんであることを願います。 7월 22일 목요일부터 23일 금요일은 국정 휴무일로 사무실은 쉬게 되겠습니다. 새벽 예배와 금요 예배는 통상대로 드려집니다. 7月22、23日は祝日により事務所はお休みとさせていただきます。なお、蒼天礼拝、金曜礼拝は通常通り捧げられます。 오늘 함께 보실 말씀을 봉독하도록 하겠습니다. 오늘 저희들에게 주어진 말씀은 요한계시록 10장 1절에서 11절까지의 말씀입니다. 제가 봉독하도록 하겠습니다. 그리고 나서 나는 다른 강한 천사가 구름을 입고 하늘에서 내려오는 것을 보았습니다. 그의 머리 위에는 무지개가 있고 그의 얼굴은 해 같으며 그의 다리는 불타는 기둥 같았습니다. 그의 손에는 작은 책 하나가 펼쳐져 있고 그의 오른발은 바다를 밟고 있고 그의 왼발은 땅을 디디고 있었습니다. 그가 사자가 포효하듯이 큰 소리로 외치자 7 천둥이 각기 소리를 내며 말했습니다. 7 천둥이 말할 때 내가 기록하려 했습니다. 그때 나는 하늘에서 나는 음성을 들었는데 7 천둥이 말한 것들을 봉인하고 기록하지 마라고 했습니다. 그때 내가 본 바다와 땅을 딛고 서 있던 천사가 하늘을 향해 오른손을 들고 하늘과 그 안에 있는 것들과 땅과 그 안에 있는 것들과 바다와 그 안에 있는 것들을 창조하신 영원토록 살아계신 분을 두고 맹세했습니다. 더 지체하지 않을 것이다. 7번째 천사가 나팔을 불어 소리를 내는 날에 하나님의 비밀이 그분이 그분의 종들 곧 예언자들에게 선포하신 대로 이루어질 것이다. 하늘에서 내게 들려왔던 음성이 다시 내게 말씀하셨습니다. 너는 가서 땅과 바다를 디디고 서 있는 천사의 손에 펼쳐져 있는 책을 취하여라. 나는 그 천사에게 가서 그 작은 책을 내게 달라고 했습니다. 그러자 그가 내게 말했습니다. 이것을 가져다 먹어라. 이것이 내 배에는 쓰겠지만 내 입에는 꿀같이 달 것이다. 나는 천사의 손에서 작은 책을 받아서 먹었습니다. 그것이 내 입에서는 꿀같이 달았지만 먹고 난 뒤에 속이 썼습니다. 그때 그들이 나에게 말했습니다. 너는 많은 백성과 나라와 언어와 왕들에게 다시 예언해야 할 것이다. 아멘. 이 시간에는 이영선 목사님께서 천사와 작은 책이라는 제목으로 말씀을 전해주시겠습니다. 할렐루야. 할렐루야. 지난주 저희는 6번째 천사가 나팔을 불었던 그 재앙에 대해서 보았습니다. 私たちは先週、第6の御使いがラッパを吹き鳴らした時に起こった災い、災害について見てきました。네 천사가 2억 명의 그 기병을 데리고 인간의 3분의 1을 죽이는 이야기였습니다.
4人の見つかいが2億の騎兵を連れて人間の3分の1を殺すというそのようなことが起こりました。 그러나 그 모습을 보면서도 마음을 강팍하게 하는 사람들이 있었습니다. ですけれどもそのような光景を見ながらも心を堅くなにした人々は依然として偶像を拝んでいました。 성경은 그들은 회개하지 않았고 여전히 우상을 숭배했다고 말합니다. 聖書はそのことが彼らは心を堅くなにして依然として偶像礼拝を犯していたと記しています。 심판이 와도 회개하지 않는 사람은 회개하지 않습니다. 裁きが望んでも悔い改めない人は悔い改めないんです。 그렇다면 이 심판의 목적은 무엇일까요? だとするならば裁きの目的はどこにあるんでしょうか。 결국 이 심판의 목적은 하나님의 나라를 완성하는 것입니다. つまるところ神様の裁きは神の国の完成にあるわけです。 모든 죄악이 패배하고 하나님의 백성이 승리한다는 것이죠. すべての罪と悪は敗北し神の国が勝利するわけです。 그러나 그 과정이 굉장히 무섭습니다. ですけれどもその過程そのプロセスはとても恐ろしい光景であります。 그렇기 때문에 그 요한계시록에는 중간중간에 막간의 이야기가 나옵니다. ですからヨハネの黙示録においてはその途中において、幕外のシーンが記されているわけです。 예를 들어서 7인을 띠는 재앙이 있었습니다. 例えば7つの封印がされている巻物がありました。 6번째 인을 띠고 7번째 인을 띠는 사이에 이야기가 나옵니다. 第6の封印が解かれてそしてまた第7の封印が解かれる間に一つの出来事が記されていました。 두 가지 이야기 중에 첫 번째는 14만 4천 명의 하나님의 인을 받은 사람들의 이야기가 나오죠. 2つの話がそこに記されていますけれども一つは14만 14万4千人のイスラエルの子孫がその額に神の印を押されているというそのような大きな群れがその姿が現れていました。 두 번째는 정말 그 숫자를 셀 수 없는 엄청난 사람들이 흰옷을 입고 나옵니다. また2つ目の話では誰も数えることのできない多くの人たちが白い服を着て登場します。 그들은 종려나무를 들고 찬양을 하죠. 彼らは夏目足の枝を持って主を褒めたたえるわけです。 구원은 보좌에 앉으신 우리 하나님과 어린 양에게 속한 것입니다. 救いは御座についておられる私たちの神と子羊にあると。 우리 잘 아는 찬양의 가사죠. 私がよく知っている賛美の歌詞ですね。 요한계시록의 찬양은 굉장히 힘이 있습니다. ヨハネの黙示録の賛美は本当に力強い賛美であります。 그리고 하나님은 그들의 눈물을 닦아주실 것이라고 성경은 말합니다. そして神様は彼らの涙を全く拭い取ってくださると記されています。 여러분의 모든 눈물을 주님은 닦아주실 것입니다. 皆さんお一人お一人のすべての涙を神様は拭い取ってくださるお方です。 여러분 한번 생각해 보십시오. 皆さん少し考えてみてください。 전쟁이 일어나고 戦争が起こり、 지진이 일어나고 地震が起こり、 불이 타고 火災が起こり、 별이 떨어지고 星が落ちてきて 태양이 빛을 잃고 太陽の光を失っていく。 이런 재앙이 계속되면 얼마나 무섭습니까? そのような災難が災いが繰り返し起こってきたらどれほど恐ろしいことではないでしょうか。 심판을 받는 사람에게도 무섭지만 구원을 받는 사람에게도 무섭습니다. 裁きを受ける人たちにとっても恐ろしいことでありますけれども、救いを受ける者たちにとってもそれは恐ろしい出来事であったことでしょう。 그래서 하나님께서는 그 중간중간에 이야기를 이렇게 삽입하시는 것입니다. ですから神様はその間に、神様の 이야기를 이렇게 言 넣으시는 葉を 것입니다. 挿入されるわけですね。 특히 밝고 긍정적인 이야기를 이렇게 넣어주십니다. 特に明るく発展的な話がここで記されているわけですね。 그래서 구원받는 이스라엘 백성의 모습을 보여주시고 そしてそこには救われるイスラエルの民の姿をここで描写しており、 하나님이 눈물을 닦아주신다는 그런 위로의 말씀을 주시는 것이죠. 神様が彼らの涙を全く拭い取ってくださるという慰めに満ちたメッセージがそこで語られていくわけです。 오늘 저희가 읽은 성경 말씀도 그러한 부분입니다. 今日私たちが読みました御言葉もまさにそのような箇所であります。 6번째 천사가 나팔을 분 재앙이 끝났습니다. 第6の御使いがラッパを鳴らした災いが終わりました。 그리고 이제 7번째 나팔을 천사가 불 차례입니다. そして第7のラッパが吹かれるその
番になるわけですね。 그런데 그 사이에 오늘 말씀이 들어가 있는 것입니다. その6番目と7番目のラッパの災いの間がまさに今日の箇所であるわけです。 이 긍정적인 말씀을 하나님께서 우리에게 주시는 것입니다. 肯定的な神様の御言葉を私たちに与えてくださるわけです。 여러분에게 은혜가 있으시기를 주님의 이름으로 축원합니다. 皆さんの上に神様の恵みと慰めが豊かにあることを主の皆によって祝福いたします。 아멘. 오늘 말씀 1절, 2절을 보겠습니다. 今日の御言葉1節2節をお読みいたします。 그리고 나서 나는 다른 강한 천사가 구름을 입고 하늘에서 내려오는 것을 보았습니다. 그의 머리 위에는 무지개가 있고 그의 얼굴은 해 같으며 그의 다리는 불타는 기둥 같았습니다. 그의 손에는 작은 책 하나가 펼쳐져 있고 그의 오른발은 바다를 밟고 있고 그의 왼발은 땅을 디디고 있었습니다. また私はもう一人の強い御使いが雲に包まれて天から下ってくるのを見た。その頭上には虹があり、その顔は太陽のよう、その足は火の柱のようで、手には開かれた小さな巻物を持っていた。御使いは右足を海の上、左足を地の上に置いて。 사도 요한은 다른 강한 천사가 구름을 입고 하늘에서 내려오는 것을 보았다고 말합니다. 使徒ヨハネはここで他の強い御使いが雲に包まれて天から下ってくるのを見たと聖書は記しているわけです。 그 머리에는 무지개가 있었다고 적혀져 있습니다. また彼の頭の上には虹があったと記されています。 여러분, 무지개는 노아의 홍수가 끝났을 때 하나님이 주신 언약의 표시입니다. 皆さん、この虹というのはノアの大洪水が終わった後、神様が契約の印として与えてくださったものでありました。 하나님이 이제 다시는 물이 홍수가 되어서 육체를 멸망시키는 일이 없을 것이다라고 말씀하십니다. 神様は二度と水によって洪水となって全ての肉なるものを滅ぼすことはしないとこうおっしゃったわけです。 그 표시, 언약의 표시로 무지개를 주셨습니다. その契約の印として虹を神様は与えてくださったわけですね。 그래서 이 무지개는 언약을 생각나게 하는 것입니다. ですからここでの虹というのは神様の契約を思い起こさせるものであるわけですね。 하나님은 약속을 반드시 지키시는 분이십니다. 神様は約束されたことを必ず守られるお方であります。 또 그 천사는 그 얼굴이 해와 같고 그 다리는 불타는 기둥과 같다고 말했습니다. またその御使いはの顔は太陽のようであり、また彼の足は燃える火の柱のようであったと記されています。 해와 같은 밝은 것은 악에 속한 것이 아닙니다. 太陽のような光というのは決して悪に属するものではないことでしょう。 또 불타는 기둥은 광야에서 이스라엘 백성을 인도하였던 불기둥을 생각나게 합니다. またここで火の柱というのは荒野でイスラエルの民を導いていった火の柱を連想させますね。 그렇기 때문에 이 장면은 심판이 아니라 믿음으로 살아가는 사람들에게 힘과 용기를 주는 말씀인 것입니다. ですからこの場面は裁きのメッセージではなくして、信じる者たちに御言葉によって励ましを与えるメッセージであるわけですね。 그 천사의 손에는 작은 책이 들려져 있었습니다. そして御使いの手には小さな巻物が手渡されていました。 여러분, 천상의 보좌에 앉으신 분이 들고 있었던 그 책은 7개의 봉인이 되어 있었습니다. 御座に疲れていた方が持っていらっしゃった巻物には7つの封印がされていました。 그래서 그 책을 아무나 열 수가 없었죠. ですからその巻物を誰もが開くことはできなかったわけですね。 오직 어린 양 예수님만이 그것을 열 수가 있었죠. ただ子羊イエス・キリストだけがその巻物を解くことが許されていたわけです。 그러나 이 천사가 들고 있는 이 책은 그 책과는 다릅니다. ですけれどもここに出てくる御使いが手にしていた小さな巻物はその巻物とはまた違うわけですね。 이 책은 펼쳐져 있다고 성경은 말하고 있습니다. その巻物は開かれていたと聖書は記しているわけです。 그래서 그것 좀 보여주세요라고 말할 필요가 없어요. ですからその巻物をちょっと見せてくださいという必要がないわけですよ。 이미 보이기 때문이에요. もうすでに開かれて見ることができるようになっているからです。 누구나 읽을 수 있는 것이고 つまり誰でもが読むことができるものとされており、 누구나 들을 수 있는 것입니다. 誰もが聞くことができるようにされているわけです。 옛날에는 성경책을 보통 사람은 볼 수가 없었어요. 昔はこの聖書というものは一般の人が誰しもが読むことが許されてはいなかった書物でありました。 너무 비쌌고 とても高く高価なもので、 그리고 라틴어밖에 없어서
라틴어를 모르는 사람은 읽지를 못했어요. すべてがラテン語で書かれて、記されておりましたから、誰しもが読むことが許されていなかったわけです。 그런데 구텐베르크의 그 인쇄술이 발달하고 ですけれども、グーテンベルクによって印刷機が発明された結果、 그리고 그 각 언어로 모국어로 성경이 막 번역되었고 そのことを契機に、様々な国の言語に翻訳されていくようになりました。 그리고 백성들이 성경을 읽기 시작하니까 종교 개혁이 일어난 거예요. そして人々が聖書を読むようになっていったので、宗教改革が起こっていったわけですね。 우리는 종교 개혁의 후손들이죠. 私たちは宗教改革の子孫たちと言えます。 말씀을 읽으니까 놀라운 일이 생긴 것입니다. 御言葉を読むので驚くべきことが起こっていくわけですね。 오늘날도 우리는 성경이 우리에게 열려져 있습니다. 今日においても私にはこの御言葉が開かれているわけです。 이 천사는 한 발은 땅에 한 발은 바다에 디디고 있었습니다. この御使いは片足を海の上に、片足を地の上に踏んでいました。 이 말씀은 온 세상에 전파된다는 의미라고 생각합니다. それは全ての地に、全ての人々に御言葉が述べ伝えられたという意味であります。 3절과 4절을 보겠습니다. 3節、4節の御言葉をお読みいたします。 그가 사자가 표효하듯이 큰 소리로 외치자 일곱 천둥이 각기 소리를 내며 말했습니다. 일곱 천둥이 말할 때 내가 기록하려 했습니다. 그때 나는 하늘에서 나는 음성을 들었는데 일곱 천둥이 말한 것들을 봉인하고 기록하지 마라고 했습니다. 獅子が吠えるように大声で叫んだ。彼が叫んだとき、7つの雷がそれぞれの声を発した。7つの雷が語ったとき、私は書き留めようとした。すると、天からの声がこういうのを聞いた。7つの雷が語ったことは封じておけ。それを書き記すな。 사자가 표효하듯이 큰 소리로 천사가 외쳤습니다. 獅子が吠えるように大きな声で御使いが叫んだわけです。 일곱 천둥이 소리를 냈습니다. また、7つの雷がそれぞれの声を発したわけです。 그것을 기록하려고 했는데 使徒ヨハネはそれを記録しようと書き留めようとしたわけですけれども、 기록하지 말라 그랬습니다. 書き留めてはならないとこう言われたわけです。 그 이유는 성경에 적혀져는 있지는 않습니다. その理由が何であるのか聖書には明確に記されてはいませんが、 그런데 여러분 적을 필요가 있을까요? 皆さんですけれども、書き留める必要があったでしょうか？ 천둥 소리를 적을 필요가 있을까요? 雷の声、音を書き記す必要があったでしょうか？ 모든 사람에게 들린다면 안 적어도 될 거예요. すべての人に響き渡る、聞かれたものであるならば、書き記す必要がなかったことでしょう。 말씀은 열려져 있습니다. 御言葉は開かれているわけです。 말씀은 외치고 있습니다. 御言葉は叫んでいるんです。 5절에서 7절까지를 보겠습니다. 5절에서 7절. 그때 내가 본 바다와 땅을 딛고 서 있던 천사가 하늘을 향해 오른손을 들고 하늘과 그 안에 있는 것들과 땅과 그 안에 있는 것들과 바다와 그 안에 있는 것들을 창조하신 영원토록 살아계신 분을 두고 맹세했습니다. 더 지체하지 않을 것이다. 일곱 천사가 나팔을 불어 소리내는 날에 하나님의 비밀이 그분의 종들 곧 예언자들에게 선포한 대로 이루어질 것이다. それから海の上と地の上に立っているのを私が見たあの御使いは、右手に手を挙げ、天とその中にあるもの、地とその中にあるもの、海とその中にあるものを作って、いよいよ限りなく生きておられる方にかけて誓った。もはや時は残されておらず、第7の御使いが吹こうとしているラッパの音が響くその日に、神の奥義は神がご自分のしもべである預言者たちに告げた通りに実現する。 하늘에 있는 것들, 天にあるもの、 바다에 있는 것들, また海にあるもの、 땅에 있는 것들, 地にあるもの、 거기에다가 맹세하며 말합니다. それを作られたものに誓って語るわけです。 더 지체하지 않을 것이다. 急ぐことはないと。 시간이 없다는 말입니다. それは時間がないということですね。 회개할 시간이 더 없다는 것입니다. それはつまり悔い改める時間が残されていないということです。 회개는 반성이 아닙니다. 皆さん、悔い改めとは決して反省ではないわけです。 회개는 방향 전환입니다. 悔い改めは方向転換であるわけです。 하나님을 기준으로 내가 방향을 전환하는 것이죠. 神様を基準に私が方向を定めることであります。 나를 기준으로 하나님조차 나에게 맞추려고 하는 것이 우상숭배입니다.
私が基準となって神様さえも自分に合わせようとすることが偶像崇拝になるわけです。 하나님의 진리에 나를 맞추려고 하는 것이 회개하는 것이죠. 神様の基準、神様の御言葉に私を合わせていこうとすることが悔い改めであるわけです。 회개는 축복입니다. 悔い改めは祝福であります。 그러나 회개하지 않는 사람들이 있고 ですけれども、悔い改めることをしない人がおり、 그리고 시간은 많지 않습니다. そして時間は多くはないわけです。 시간이 많지만 많지 않습니다. 時間はたくさんありますけれども、多く残されてはいないんです。 내가 만약에 내가 술을 많이 마시는 사람이라고 생각해 보십시오. 皆さん、私がお酒をたくさん飲む人だと考えてみてください。 그걸로 실수도 많이 하고 それによって失敗もたくさんし、 그걸로 비용도 많이 들어가고 またお酒のためにお金もかかるでしょ。 그것으로 가정이 너무 힘들어해요. そのことによって他の家族が本当に苦労するわけですよ。 내가 오늘 절대 안 마시겠다. 私はもう今日お酒を絶対飲まないと。 근데 저녁이 되니까 너무 마시고 싶어요. ですけれども、そう決めても夕方になるととても飲みたくなるわけですよ。 그러면 오늘만 마시고 내일부터 안 마시겠다. そうすると今晩だけは飲んで明日から飲むのをやめようと。 그리고 다음 날 또 오늘만 마시고 내일은 안 마시겠다. そして次の日になると今日だけは飲んで明日からはもう飲むのをやめようと。 그게 매일 반복돼요. それが毎日繰り返されていくわけです。 그러면은 기분은 술을 끄는 것 같아요. そうするとまるで気持ちはお酒を断ったように思うわけですよ。 근데 실제 끊지를 못해요. ですけれども実のところお酒をやめたわけではないわけですよね。 여러분 반대도 마찬가지예요. 皆さん反対も同じでありますよ。 내가 오늘은 좀 성경을 읽고 하루를 시작하겠다. 今日私は聖書を読んで一日を始めようって。 성경을 앞에다 갖다 놨어요. 聖書を自分の前に持ってきたわけですね。 근데 카톡이 왔어요. そうするとカカオトークが来るわけで、メッセージが入るわけですね。 그래서 그거 막 하다가 시간이 지나갔어요. そしてそのメッセージに対して返事を打っていると時間が過ぎてしまうわけですよ。 오늘은 못했지만 내일 하자. 今日は読むことできなかったけれども明日は必ず聖書を読もうと。 다음 날도 그렇게 마음 먹었지만 마음 먹은 대로 되지 않았어요. 次の日もそのように心に決断するわけですけども決断したようにはできないわけです。 그 다음 날도 또 그래요. その次の日も同じなんですよ。 여러분, 내가 마음은 매일 성경을 읽는 것 같아요. 私の心では毎日聖書を読んでいるような気持ちになっているわけですけれども、 그런데 그렇게 하지 못하고 있어요. でも実際のところはそうできていないわけですよ。 시간이 많은 것 같지만 시간이 흘러갑니다. 時間は多いようですけれども、多いように感じますけれども、時間は過ぎ去っていくものです。 시간은 많지 않습니다. 時間は多くはないんです。 여기서 지금 하지 않으면은 시간은 흘러갑니다. 今しなければ、その時は過ぎ去っていくんです。 더 지체하지 않을 것이다. 急ぐことはないんです。 예언자들에게 선포한 대로 이루어질 것이다. 預言者に語られた通りに実現成就されていくと。 종말은 올 것입니다. 終末は必ず訪れるんです。 종말의 고난은 반드시 승리로 끝을 맺습니다. 終末において必ず勝利することでしょう。 적그리스도가 성도를 괴롭히고 反キリストがクリスチャンたちを迫害し、 그리고 때로는 순교하는 일도 있을 것입니다. そして時には殉教者が起こってくることでしょう。 그러나 하나님의 말씀은 이루어질 것입니다. ですけれども、神様の御言葉は必ず実現成就されていきます。 적그리스도는 멸망하고 反キリストは必ず滅亡し、 성도는 최후의 승리를 얻을 것입니다. 信徒は最後の勝利を味わうことでしょう。 선포대로 이루어질 것입니다. 宣言され、それは必ず実現成就されていきます。 종말의 시간은 있습니다. 終末の時間は必ずあります。 그때까지의 우리 시간은 사실 많지 않습니다. その時までの時間は、私たちに残された時間はそんなに多くはないんですよ。 나의 인생의 시간도 많지 않습니다. 私の人生においても残された時間というのは多くはないわけです。 결단하지 않으면 하루하루 그냥 지나갈 뿐이고 決断しなければ一日一日がただそのまま過ぎゆくのであって、 그리고 어느 날 일할 수 없는 날이 오고야 맙니다. そしてある日仕事をしたくてもできないそのような日が必ず訪れるわけです。 내일 할 수 있겠다라고 생각하지 마십시오. 明日できるとそのように考えないでください。 더 지체하지 마십시오. 本当に時間はないわけです。 우리는 여기서 지금 결단해야 합니다. 私は今決断しなければなりません。
8절에서 11절까지의 말씀을 보겠습니다. 하늘에서 내게 들려왔던 음성이 다시 내게 말씀하셨습니다. 나는 가서 땅과 바다를 디디고 서 있는 천사의 손에 펼쳐져 있는 책을 취하여라. 너는 됐으네. 나는 그 천사에게 가서 그 작은 책을 내게 달라고 했습니다. 그러자 그가 내게 말했습니다. 이것을 가져다가 먹어라. 이것이 내 배에는 쓰겠지만 내 입에는 꿀같이 달 것이다. 나는 천사의 손에서 작은 책을 받아서 먹었습니다. 그것이 내 입에서는 꿀같이 달았지만 먹고 난 뒤에 속이 썩습니다. 그때 그들이 나에게 말했습니다. 너는 많은 백성과 나라와 언어와 왕들에게 다시 예언해야 할 것이다. それから前に天から聞こえた声が再び私に語りかけた。言って、海の上と地の上に立っている御使いの手にある開かれた巻物を受け取りなさい。私はその御使いのところに行き、私にその小さな巻物をくださいと言った。すると彼は言った。それを取って食べてしまいなさい。それはあなたの腹には苦いが、あなたの口には蜜のように甘い。そこで私はその小さな巻物を御使いの手から受け取って食べた。口には蜜のように甘かったが、それを食べてしまうと私の腹は苦くなった。すると私はこう告げられた。あなたはもう一度多くの民族、国民、国民、言語、王たちについて予言しなければならない。 사도 요한에게 음성이 있어서 명령합니다. 使徒ヨハネに御言葉が語られたんです。 그 천사의 손에서 작은 책을 받아라. その御使いからその小さな巻物を受け取りなさいと。 그리고 그 천사가 이렇게 말합니다. 이것을 가져다 먹어라. そして御使いはこう言うんです。それを取って食べてしまいなさいと。 내 배에는 쓰겠지만 입에는 달 것이다. あなたのお腹には苦いけれども、あなたの口には蜜のように甘いことでしょう。 정말 입에는 꿀 같았는데 뱃속에는 썼습니다. 実際に食べてみると、本当に口には甘く感じたわけですけれども、お腹に入るとそれは苦く感じられたわけです。 그리고 너는 많은 사람들에게 또 예언을 해야 할 것이다 라는 말을 듣습니다. そしてヨハネは多くの人々に予言をしなければならないという声を聞いたわけです。 여러분 하나님의 말씀을 먹었는데 꿀같이 달았다라는 표현이 어디 나오는 줄 아십니까? 皆さん、神様の御言葉を口に入れたときにとても甘いと表現された御言葉がどこにあるか知っていますか？ 이 말씀은 구약 성경의 에스겔서에 나옵니다. この御言葉はその表現は旧約聖書のエゼキエル書に出てきます。 여러분 에스겔서에 대해서 좀 말씀을 드리겠습니다. 皆さんにエゼキエル書について少し説明したいと思います。 이스라엘이 분열돼서 북왕국은 8세기에 아시리아에게 멸망했습니다. イスラエルの国は2つの国に分裂し、そして北イスラエルはアシリア帝国に捕虜として連れて行かれました。 남유다는 어떻게 살아남았습니다. そして一方、南ユダは何とかかんとかこらえていたわけです。 그러나 100년 좀 더 지난 후에 바벨론에게 멸망을 당합니다. そして南ユダは100年後に同じように今度はバビロン帝国によって滅ぼされていくわけです。 그러나 그 멸망이 한순간에 찾아온 것이 아닙니다. ですけれども、その滅亡は一度に起こったことではありませんでした。 오랜 기간에 남유다는 이렇게 계속 멸망에 갔습니다. 長い年月をかけて南ユダは滅亡に向かっていったわけですね。 BC 597년 바벨론 왕 느부갓네살이 2차로 남유대를 침공합니다. 紀元前597年にバビロン王ネブカドネザルが2回目に侵攻した後に彼は捕虜としてバビロンに連れて行かれたわけです。 바벨론이 1차로 침공했을 때는 다니엘을 포로로 잡아갔습니다. バビロンが第1回目の侵攻した時にダニエルがバビロン帝国に連れて行かれたわけですね。 바벨론이 2차로 침공했을 때는 여호와 긴이라는 왕과 에스겔 예언자를 포로로 잡아갔습니다. そしてバビロンが第2次侵攻した時にユダの王のエホヤキンとそしてエゼキエルが捕虜としてバビロン帝国に連れて行かれたわけです。 그리고 남유대에는 시드기야라는 마지막 왕을 세워놨습니다. そして남유대의 南ユ 시드기야. ダの最後の王としてゼデキヤという王様が立てられていきました。 그렇기 때문에 에스겔은 이 바벨론에 붙잡혀 가 있는 상태지만 ですからエゼキエルはこの時バビロン帝国に捕らえられていた時でありましたけれども、 남유대는 아직 멸망하지는 않았습니다.
ですけれども、南ユダ王国はまだ完全に滅ぼされている状態ではなかったわけですね。 에스겔의 입장에서는 포로로 잡혀왔지만 자기의 조국이 아직 남아는 있습니다. 預言者エゼキエルにとっては、自分は捕虜としてバビロン帝国に連れて行かれている、そのような状況にありましたけれども、自分の祖国である南ユダ王国はまだ滅ぼされてはいない状況にあったということです。 그리고 예루살렘 성전도 약탈을 당했지만 아직 그래도 있습니다. そしてエルサレムもですね、神殿のあったエルサレムも滅ぼされてはいましたけれども、まだ残ってはいたわけですね。 약탈을 당했지만 무너지진 않았습니다. 攻撃はされましたけれども、完全に崩壊してはいなかったわけです。 여러분 같으면은 에스겔의 기분이라면 어떻겠습니까? 皆さんがエゼキエルの立場だったらどんな気持ちだったでしょうか？ 망해가는 나의 나라, 滅びに向かっている自分の国、 망해가는 예루살렘 성전. 崩壊に向かっているエルサレムの神殿。 여러분 코로나로 인해서 한 2년 동안 외국에 자기 나라에 못 가시니까 가고 싶죠. 皆さん、このコロナのために自分の国にこの2年間余り自分の国に帰りたくても帰ることができない中にあって、本当に寂しい思いをされてはいないでしょうか？ 여러분 에스겔의 기분은 얼마나 더 참 슬펐을까? 皆さん、この時エゼキエルの気持ちはどれほど寂しさを覚えたことでしょうか？ 에스겔서를 보면은 그 에스겔의 마음이 이렇게 적혀져 있습니다. エゼキエル書を見ますときに、そこにエゼキエルの気持ちがそこに書き表されています。 그런데 에스겔은 예언을 합니다. ですけれども、エゼキエルは予言していくわけですよ。 예루살렘은 멸망하지 않을 것이다라고 예언하지 않습니다. エルサレムが滅ぼされないよと予言したんではないんです。 에스겔은 예루살렘은 멸망할 것이라고 말합니다. エゼキエルはエルサレムが必ず滅亡すると予言していったわけです。 심판을 받을 것이다라고 말합니다. 神様の裁きに遭うと語っていったわけです。 많은 백성이 칼로 죽임을 당할 것이라고 말합니다. 多くの民が刀によって殺されるとこう予言していったわけです。 그리고 그 땅은 황무지가 될 것이라고 예언을 합니다. そしてその地が荒れ果てるだろうと、崩壊するだろうとこう語っていったわけです。 그것은 오랫동안 백성들이 우상을 숭배했기 때문입니다. その原因は長い間その民が偶像礼拝の罪を犯していったからでした。 그러한 예언을 하는 에스겔의 마음은 괴로웠을 것입니다. そのような予言を語り続けていったエゼキエルの気持ちはどれほど辛かったことでしょうか。 그러나 예루살렘이 멸망하지만 ですけれども、エルサレムの神殿は崩壊しますけれども、 하나님은 그 예루살렘을 다시 세우실 것이라고 말합니다. ですけれども、そのエルサレムを神様がもう一度回復されると、そのように語ったわけです。 그래서 에스겔서에 보면은 회복된 성전의 모습에 대해서 자세히 써놓았습니다. ですからエゼキエル書を見ますと、エルサレムがどのように回復されていくかのいうその姿を詳細にわたってエゼキエル書は記しています。 완전히 멸망할 것이지만 完全に滅ぼされるわけですけれども、 그러나 부활할 것이다라는 것이에요. もう一度回復されるというわけです。 이 에스겔의 메시지를 단적으로 표현한 게 에스겔 골짜기 사건이에요. そのエゼキエルがそのように予言していったその言葉の中で最も特徴が表されているのは枯れた骨の出来事でありました。 골짜기에 가서 마른 뼈를 봤어요. 谷間に行って数多くの枯れた骨を見ました。 이건 다 죽은 사람들이죠. それはもうすでに死んでいる者たちですね。 그런데 하나님의 말씀을 그 뼈들이 듣도록 합니다. ですけれども、神様の御言葉が彼らに語られるように命じられるわけです。 그 뼈가 하나님의 말씀을 듣도록 이렇게 명령합니다. その骨たちが神様の御言葉を聞くことができるようにと命じるわけです。 그런데 그 혼내가 살아나기 시작합니다. そうすると、その枯れた骨が生きたものとなっていったわけです。 뼈가 뼈와 붙고 骨と骨とがつなぎ合わされ、 살이 생기고 そして皮膚ができ、 사방에서 생기가 몰려와서 そして四方から息が吹いてきて、 그래서 군대가 됩니다. そしてそれは生きたものとなって神の軍隊となった。 이거는 무엇을 말합니까? これは何を意味しているんでしょうか？ 완전히 멸망한 예루살렘이 다시 부활한다는 것이죠. それは完全に滅ぼされたエルサレムがもう一度回復されるということを表しているわけです。 그게 무엇으로 가능한 것입니까? それは何によって可能なんでしょうか？ 하나님의 말씀으로 가능한 そ 것이죠. れは神様の御言葉によってのみ可能であるということです。 무에서 유를 창조하시는 하나님. 無から有を生み出
生み出すことのできる神様。 죽은 자를 살리시는 하나님, 死んだものを生き返らせることのできる神様。 멸망한 예루살렘을 다시 재건시키시는 하나님. 滅亡したエルサレムをもう一度再建することのできる神様。 그 하나님의 능력은 말씀에 있습니다. その神様の力は御言葉にあるんです。 그래서 에스겔서 3장 1절에서 3절에 이런 말씀이 있습니다. ですから、エゼキエル書の3章の1節から3節にこのような御言葉があります。 그분이 내게 말씀하셨다. 사람아, 내가 보고 있는 그것을 먹어라. 이 두루마리를 먹고 이스라엘 족속에 가서 말하여라. 내가 입을 벌리자 그분이 내게 이 두루마리를 먹이셨다. 그리고 내게 말씀하셨다. 사람아, 내가 내게 주는 이 두루마리를 내 배에 채우고 내 내장을 가득 채워라. 그래서 내가 그것을 먹었는데 그것은 내 입에 꿀처럼 달콤했다. その方は私に言われた。人の子よ、あなたの前にあるものを食べよ。この巻物を食べ、行ってイスラエルの家に告げよ。私が口を開けると、その方は私にその巻物を食べさせ、そして言われた。人の子よ、私があなたに与えるこの巻物を食べ、それで腹を満たせ。私がそれを食べると、それは口の中で蜜のように甘かった。 말씀을 먹었는데 꿀처럼 달았다라는 표현이 에스겔서에 나오는 것이죠. 御言葉を食べると、蜜のように甘かったと、このようにエゼキエル書は記されているわけです。 그리고 오늘 읽은 묵시록에 이런 말씀이 또 나오는 것입니다. そしてまた今日読みましたヨハネの黙示録にも同じような表現が出てくるわけですね。 묵시록에는 내 입에는 꿀처럼 달지만 배에는 쓰다라는 표현을 했습니다. ヨハネの黙示録においては口には甘かったけれども腹には苦かったという表現が記されていますね。 여러분, 말씀에는 두 가지 맛이 있습니다. 皆さん、御言葉に2つの味わいがあるわけです。 단맛과 쓴맛. それは甘い味と苦い味です。 여러분은 뭘 드시겠습니까? 皆さんは何を食べますか？ 여러분은 바닐라 드시겠습니까? 초콜릿 드시겠습니까? 皆さんはバニラを食べますか？チョコレートを食べますか？ 마찬가지입니다. 여러분, 말씀에 단맛 나는 말씀을 보겠습니까? 쓴맛 나는 말씀을 듣겠습니까? 皆さん、これ同じです。甘い御言葉だけを食べますか？それとも苦い御言葉だけを食べますか？ 당연히 단맛 나는 게 좋겠죠. 当然ながら私にとって甘い御言葉をしたい求めますよね。 그럼 쓴맛 나는 거는 아무도 안 먹겠네요. だとするならば苦い味のする御言葉誰も食べないんでしょうか？ 저는 이 말씀을 보면서 나는 무슨 맛이 좋을까 생각했어요. 私はこの御言葉を黙想しながら自分はどんな味の御言葉を好むだろうか考えてみました。 꿀처럼 단맛 나는 게 좋겠다. 私は蜜のように甘い御言葉を食べたい。それがいいなと思いました。 그런데 말씀을 묵상하면서 한 가지 떠오르는 생각이 있었어요. ですけどこの御言葉を黙想しながら一つの思いが浮かびました。 여러분, 단맛, 쓴맛이 중요한 게 아니에요. 皆さん、甘いか苦いかが重要じゃないんですよ。 진짜 중요한 거는 하나님의 말씀이에요. 本当に重要なのは神様の御言葉が重要なんです。 그게 단맛 나건 쓴맛 나건 그건 중요한 게 아니에요. その御言葉が甘かろうが苦かろうがそれが重要じゃないんですよ。 조금은 중요하겠죠. 少しばかりは重要であるでしょ。 그런데 정말 중요한 거는 그냥 하나님의 말씀이에요. ですけれども本当に重要なのは神様の御言葉であるということです。 그러니까 단맛 날 때는 단맛 나는 거 그냥 드시고 甘く感じられると御言葉を食べるときには甘さを感じながら食べてくださり、 쓴맛 날 때는 쓴맛 나는 거 그냥 드시면 돼요. 苦い味のする御言葉は苦い味のまま食べてくださったらいいわけです。 이스라엘이 멸망하고 성전이 파괴되고 백성이 죽임을 당한다는 이 말씀의 예언은 쓴맛이에요. イスラエルが滅ぼされエルサレムが崩壊することはイスラエルの民にとっては本当に苦い味のするそれら御言葉であったことでしょう。 그러나 마른 뼈가 살아난다는 거는 단맛이에요. ですけれども枯れた骨たちが生き返るというのはまさに甘い味のする御言葉でしょう。 여러분, 예루살렘을 재건하기 위해서 얼마나 많은 사람들이 예루살렘에 갔습니까? 皆さんどれほど多くの人たちがエルサレムの神殿を再建するために関わったことでしょうか。 수룹바벨이 갔죠. ゼルバベルが行きましたよね。 예수아가 갔죠. ヨシュアが行きましたよね。 학계가 갔죠. ハガイが行きましたよね。 스가랴가 갔죠. またゼカリアも行きました。 에스라가 갔고 エズラが行き、 느헤미야가 갔고 ネヘミヤも行きました。 수많은 백성들이 갔어요. そして多くの民が再建に取り掛かっていったわけです。 거기서 수없이 고생을 했어요. そしてそこには多くの苦労があったでしょう。 그럴 때는 쓴맛이겠죠. その時には彼らにとって本当に苦い味であったかもしれない。 내가 다 포기하고 이렇게 갔는데
私が全てのものを諦めて行ったにもかかわらず、 모든 일이 잘 되면 좋은데 全てのことがうまくいけばいいのに、 잘 안 될 때가 있었어요. うまくいかないことがあるわけですよ。 그러나 또 그걸 이겨내니까 또 그 성전이 재건되고 놀라운 부흥이 새로 시작되는 거예요. ですけれども、その中にあってもう一度再建を工事に取り掛かっていくときに、神殿が再建され、リバイバルされていく姿を見ていくわけですよ。 그러니까 그때는 또 말씀이 단맛이 나는 거예요. その時には本当に御言葉が甘く感じられていくことでしょう。 여러분 우리는 말씀을 통해서 은혜 받을 때 단맛이 납니다. 皆さん、私たちは、恵みを受けるときに、神様の御言葉によって、甘い味を感じることでしょう。 그런데 그 말씀을 실천하려고 하다 보니까 뭐 이렇게 오해도 받고 어려움도 겪고 그럴 때 우리는 쓴맛을 경험하는 거예요. ですけれども、その恵まれたその御言葉を持って私がそれを実践しようとしていくときに、時には誤解をされたり、反対されたり、その実践しようとするときに、私たちは多くの困難に遭うわけです。それが私にとっては苦い味となっていくことでしょう。 여러분 같은 말씀인데 입에는 달고 배에는 쓰다고 그랬어요. 皆さん、同じ御言葉なのに、口には甘くて、腹には苦いと感じられたわけですよ。 그러니까 그 같은 말씀이 달 때도 있고 쓸 때도 있는 거예요. ですから、同じ御言葉でも甘い時もあれば、甘く感じられる時もあれば、苦く感じられる時もあるということですよ。 달고 쓴 게 중요한 게 아닙니다. ですから、甘いか苦いかが重要じゃないんですよ。 우리는 때로는 단가 쓴가가 더 중요하게 생각될 때가 있어요. 私たちは時に甘いのか、甘いものなのか、苦いものかが重要であるかのように考える時があります。 어떤 분이 저한테 이런 말씀하시더라고요. ある方が私にこのように話してきました。 내가 아프면 아픈 대로, 私が痛い時には痛いように、 고생하면 고생한 대로, 苦しんだ時には苦しんだままに、 어려움이 있으면 그런 있는 대로, 大変な時は大変なままに、 내가 너무 가난하면 가난한 대로, 私が貧しい時には貧しいままに、 그게 내 삶을 지배하지 않게 하여 주시옵소서. それが私の人生を支配しないでくださいと。 우리가 신앙생활하다가 잘못하면 착각할 수 있어요. 私たちは信仰生活を歩んでいく時に錯覚してしまうことがあります。 내가 건강해야 내가 축복받는 증거고, 私が健康であるならば、それは神様の祝福に預かっている証拠であると考え、 뭔가 잘 돼야 내가 축복받는 증거라고 생각할 수 있어요. 何か物事が全てのことがうまくいっていれば、それは神様からの祝福であるというように錯覚してしまうことがあるかもしれませ 그런데 ん。 우리가 말씀에 들어가면 들어갈수록 그게 아니에요. ですけれど私が御言葉に入っていけばいくほど、そうではないということがわかるわけですよ。 건강하냐 그렇지. 물론 건강은 중요합니다. 健康もちろん重要でしょ、大切でしょ。 그러나 건강하냐 건강하지 않느냐가 나를 지배해서는 안 돼요. ですけれども、私が健康であるのかそうでないのかが私自身を支配してはならないわけです。 다른 것들이 나의 인생을 지배하게 해서는 안 됩니다. 他のものが私の人生を支配してはならないわけです。 여러분을 혹시 힘들게 하는 사람이 여러분의 인생을 지배하게 해서는 안 돼요. もしも皆さんにとって、皆さんのことを苦しめる、嫌がらせをしてくる、その人が皆さんの人生を支配してしまうようなものとなってはならないわけです。 여러분의 자녀의 시험 성적조차도 여러분의 인생을 지배해서는 안 돼요. 皆さんの子供たちの成績、点数が皆さんの人生を支配するものとなってはならないわけです。 그게 내 인생의 목적이 돼버리고 それが私の人生の目的となってしまい、 하나님조차 그 목적을 달성하기 위한 도구가 돼버릴 수 있어요. 神様さえも自分の目的を達成するための手段となってしまうわけですよ。 물론 여러분 자녀가 공부 잘해야 되죠. もちろん皆さんの子供たちが本当に勉強がよくできるようになることを願うことでしょう。 건강해야 되고 また健康でなければならないですし、 여러분 사업도 잘 돼야 합니다. また事業もうまく成功していかなければならないでしょう。 그러나 그러한 일들이 잘 되고 잘 되지 않는 것이 우리의 인생을 지배해서는 안 돼요. ですけれども、その全てのものがうまくいくかいかないかが私たちの人生を支配してはならないということなんです。 내가 이것만 좀 해결되면은 내가 하나님 일을 열심히 하겠다. 私がこの部分さえうまくいけば、解決されれば、神様の働きをもっと熱心に一生懸命やっていく。 그 생각이 옳은 것은 아닙니다. それは決して正しい考えではありません。 그거는 중요하지만 それは重要なことですけれども、 우리가 하나님을 위해서 앞으로 나아가는 것을 붙잡아서는 안 되는 것이에요.
私たちが神様の前に進みゆくことを、それが妨げてはならないわけです。 말씀이 때로는 쓸 때도 있어요. 御言葉は私にとって時に苦く感じられることもあることでしょう。 말씀이 때로는 달 때도 있어요. また時に御言葉が私にとって甘く感じられる時もあるでしょう。 그럴 때도 있어요. そのような時もあるでしょう。 그러나 중요한 것은 그 말씀을 따라 앞으로 나아가면서 살아가는 것입니다. ですけれども重要なのは、御言葉に従って前に進んでいくことであります。 여러분 이스라엘에서 이집트에서 출애굽한 백성들은 광야에서 40년을 살았습니다. 皆さん、イスラエルの民はエジプトで、出エジプトし、そしてアラノで彼らは40年という年月さまよいました。 그들은 가나안 땅에 들어갔어야 됐어요. 彼らはカナンの地に入っていかなければならなかったんです。 근데 너무 두려워서 들어가지 못했어요. ですけれども彼らは恐れのあまりにカナンの地に入ることができなかったわけ。 그 백성들이 거인처럼 보였고 カナンの地の先住民たちを巨人のように感じ、 자기들은 메뚜기처럼 보인 거예요. 自分自身は本当にイナゴのように弱い小さな存在のように感じられたわけです。 그래서 약속의 땅에 들어가야 되는데 안 들어간 거예요. ですから彼らはカナンの地に入りさえすればよかったのに、恐れのあまりに入ることができなかったわけです。 여러분 안 들어가고 광야에서 살으니 그 사람들 어떻게 먹여 살려요? 皆さん、カナンの地に入らないで、アラノの地で彼らはどうやって食べて飲んで生きていったらいいんでしょうか。 광야에서 있으니까 하나님이 만나를 줄 수밖에 없는 거죠. アラノに彼らがとどまっているので、神様はマナを与えるしかなかったわけですよ。 하늘에서 하나님의 만나를 그들은 40년 가까이 먹었어요. 彼らは40年にわたって天から降ったマナによって養われていったわけです。 40년 동안 은혜를 받았습니다. 40年間彼らはそのように神様の恵みを体験していったわけです。 그러나 약속의 땅에는 들어가지 못했어요. ですけれども彼らは約束の地に入っていくことができなかったわけです。 단맛 나는 말씀만 먹은 거예요. 甘い味のする御言葉だけを食べていったわけです。 쓴맛을 먹어야 되는데 苦い味のする御言葉を食べなければならないのに、 이 백성들의 자손들은 어떻습니까? このイスラエルの民の孫たちの子孫はどうだったでしょうか。 그 자손들은 모압 땅에서 이제 결단을 합니다. 彼らはモアブの地で決断するわけですよ。 그리고 요단강을 건너서 약속의 땅에 들어갑니다. そしてヨルダン川を渡って約束の地、カナンの地に入っていくわけです。 그리고 전쟁을 했습니다. そしてそこで彼らは戦いに挑んでいくわけです。 여러분에게 전쟁하라고 하면 누가 하고 싶겠습니까? 皆さんに戦いがあるとするならば、誰が戦いに出かけていきたいと願うでしょうか。 그냥 광야에서 만나 먹고 살다가 죽으면 제일 편하죠. アラノでただ本当にマナーを食べて、気楽に過ごせばいいと思うでしょうか。 그러나 그들은 말씀을 가지고 요단강을 건너서 전쟁을 했어요. ですけれども彼らはヨルダン川を渡ってカナンの地に入って戦うことを決断していったわけです。 그들에게 하나님 말씀은 좀 쓴맛이었을 거예요. 彼らにとその時の彼らにとっては神様の御言葉は苦く感じられたことでしょう。 그러나 그들은 약속의 땅을 정복했습니다. ですけれどもそんな彼らはカナンの地、約束の地を征服していくわけです。 하나님의 나라를 이룬 것이에요. 神の国を実現していったわけです。 여러분 두 가지가 다 중요합니다. 皆さん、この二つがとても重要であります。 말씀에는 단맛이 있어야 돼요. 御言葉には甘い味が必要であります。 그러나 쓴맛이 날 때도 여러분 피하지 마십시오. ですけど皆さん、苦い味がしたとしても皆さんそれを避けないでください。 우리는 은혜를 많이 받아야 돼요. 私が恵みをたくさん味わうときに、 그러나 사명을 위해서 여러분이 고생을 할 때도 피하지 마십시오. 恵みをたくさん味わっても使命のために生きて歩んでいくときにたくさんの苦しみにあったとしてもそれを避けないでください。 신앙생활은 은혜 받는 게 목적이 아닙니다. 皆さん、信仰生活は私が恵みを受けることが目的ではないんですよ。 은혜 받았으면은 사명을 위해 나가야죠. 恵みを受けたならば使命に向かって進みゆかなければならないでしょう。 싸워야 되고 戦っていかなければならないですし、 고생도 해야 되고 苦労もしなければならないことでしょう。 많이 상처도 받아보고 また時には傷もたくさん受けることもあるでしょう。 그리고 힘들면 다시 은혜 받고 ですけれども本当に苦しみの中にある時にまた恵みを受ける経験もするわけですよ。 단맛도 있지만 쓴맛도 있습니다. 甘い味もすれば苦い味もするわけです。 중요한 것은 말씀은 능력이라는 것입니다. 大切なことは御言葉は力であるということです。 단맛이건 쓴맛이건 甘い味であろうとも苦い味であろうとも。 왜 마지막 날 이 말씀을 얘기했을까요?
なぜこの時、終わりの日にこのような御言葉を語られているんでしょうか。 마지막 날, 정말 이 지구의 마지막 날에 자동차가 필요할까요? 皆さん、この地球上において週末の時、終わりの日に自動車が必要でしょうか。 정말 말씀은 마지막 날까지 능력입니다. 本当に最後の日まで神の御言葉は私たちにとって力となるわけです。 할렐루야. ハレルヤ。 말씀의 사람이 됩시다. 皆さん、御言葉の人となってください。 기도하겠습니다. お祈りいたします。 하나님 아버지 감사합니다. 父なる神様、感謝いたします。 오늘 우리에게 주신 말씀을 우리가 기억하며 今日語られた御言葉を心に留め、 마지막 날까지 말씀은 능력이며 終わりの日まで神様の御言葉は私の力となり、 말씀은 구원입니다. 御言葉は私の救いとなります。 그 말씀이 달건 쓰건 その御言葉が甘かろうが苦かろうが、 그 말씀과 함께 동행하게 하옵소서. 神様の御言葉と共に歩むものとならせてください。 예수님의 이름으로 기도했사옵나이다. イエス様のお名前によってお祈りいたします。 아멘. アーメン。 다 같이 일어나시어 봉헌 찬송을 드리겠습니다. 힘으로 되지 않고 능력으로 되지 않는 오직 나의 영으로 인해 힘으로 되지 않고 능력으로 되지 않네 오직 나의 영으로 인해 오직 주의 성령으로 인해 높은 산도 그 앞에서 다 낮아지네 오직 주의 성령으로 인해 선전은 다시 세워지리라 갱력근이 어라즈 노력근이 어라즈 다시 너 의인이었대 갱력근이 어라즈 노력근이 어라즈 다시 너 의인이었대 아나타 너의 의인이었대 오리 나루 야마와 이그 그 살에 아나타 너의 의인이었대 이야와 다네 나오사레르 주님의 이름을 찬양합니다. 主の皆を賛美いたします。 이 예배에 임재하신 주님 この礼拝のただ中に臨在される主よ。 영광 받으옵시고 すべての栄光をお受け取りくださり、 우리의 모습 안에 주님의 형상이 드러나게 하옵소서. 私の中に神の形を宿らせてください。 이 예물을 드립니다. この献金を主にお捧げいたします。 드린 손길을 기억하옵소서. 捧げられたお一人お一人を覚えてください。 우리가 마음으로 감사로 정성으로 예물을 드렸습니다. 私が真心を込めて、献身の思いを持って主にお捧げいたしました。 이 헌금 안에 한 사람 한 사람의 마음을 담았습니다. この献金の中にお一人お一人の心を込めました。 하나님 우리에게 필요한 것들을 허락하여 주시옵소서. 神様、私たちに必要なものを豊かに満たしてください。 주님께서 풍성하게 해주실 것을 믿사오며 主が豊かに満たしてくださることを信じ、 이제는 우리 주 예수 그리스도의 은혜와 仰ぎ声願わくは私の主イエスキリストの恵み、 하나님의 크신 사랑과 父なる神様の大いなる愛、 성령님의 인도하심이 聖霊の導きが 여기 모여 말씀과 함께 살아가는 사랑하는 성도님들 머리머리 위에 ここに集い、神様の御言葉に従って生きていくと決断された愛する信徒お一人お一人の上に、 이제로부터 영원토록 함께 하실지어다. 今から常しえまであらんこと。 아멘. 아멘.